ฮักแพงสุดปัง นั่งไลฟ์สดกันสองคน คนเบิ่งเป็น 2-3 พัน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวฟากฝั่งน้องฮักแพงนั่นเองท่านผู้ชมเนาะ ทักทายสบายดีกันในช่วงสายๆ ในคลิปที่สองเนาะ อากาศก็ค่อนข้างว่าร้อนแฮง แต่จิตใจก็ โอ้ คักหลายหัว เพราะว่าดีอกดีใจ เพราะมื้อนี้สิมีอาหารการกิน ได้กินเป็นแท้แน่นอนแล้ว เพราะมื้อเช้านี้แฟนเอาปลาไปให้เพื่อนบ้านอยู่ข้างบ้าน ดันไปเห็นฮังมดส้มเป็นสี่ห้าฮัง โอ้โห ว่าซั่น ไปถามเขาแล้วบ่มีผู้ใดเอา ว่าซั่น ว่าตกลงจะชวนพรรคชวนพวกชวนหมู่อยู่ข้างเฮือนนี่ ไปเอานำกัน เดี๋ยวมาลุ้นเบิ่ง เจบ่าวลาวก็จะถ่ายการไปเอาไข่มดแดงว่ามันจะมีมันจะหมานบ่ แต่ว่าเจบ่าวลาวก็ฮู้วิธีเบิ่งได้ว่าฮังใดมีฮังใดบ่มีเนาะ คือไปเบิ่งตามอันน่ะ ทั้งพี่น้องชาวไทยเนี่ย เขาเจ้าบอกวิธีเบิ่งฮังมดส้ม ฮังใดมีหนอนบ่มีหนอน มีลูกบ่มีลูกนะ เบิ่งว่าฮังใดที่มันมีเจี้ยหุ้มเด้อ มีเจี้ยหุ้มแล้วใบอยากแห้วๆ แห้งๆ หนอนเต็มเลย เกือบส่ำก้อยเลยหนอนใด ว่าซั่นเด้ท่านผู้ชมเนาะ อันนี้ข้อมูลคร่าวๆ การดำรงชีวิตของเจบ่าวลาวอยู่ทางฟากนี่นะท่านผู้ชมเนาะ เดี๋ยวจะพาท่านผู้ชมไปเบิ่งเด้อว่าน้องฮักแพงเป็นจั่งใดท่านผู้ชม น้องฮักแพงยังปังบ่หยุดว่าซั่นน่ะ ไลฟ์สดของน้องฮักแพง เพียงแค่นั่งฮ้องเพลงเล่นๆ นำกันสองคนอยู่ในบ้าน คนเบิ่งถึง 2,334 คน นี่มันเหนือคาดหมายเด้ อันนี้น้องฮักแพงคนเดียวได๋ ก็บ่แม่นคนเดียวละ สองคน แสดงว่าช่วงไลฟ์สดของมดคันไฟ คนเบิ่งหลายสุดคือ 3,000 กว่านั่นแม่นส่วนใหญ่แล้วเบิ่งเพราะน้องฮักแพง อันส่วนกลุ่มมดคันไฟทั่วไปหั่นก็สิมีประมาณ 1,000 กว่าคนมาเข้ามาเบิ่งนะท่านผู้ชมเนาะ เพราะฉะนั้นแล้วน้องฮักแพงยังดังยังปังต่อเนื่อง ทุกคนเบิ่งนี่เอา นี่ ก็คือเว้าตามซื่อว่าปฏิเสธบ่ได้เนาะ แก๊งมดคันไฟ ถ้าหากว่าขาดน้องฮักแพงไป ข้อยเชื่อว่าแก๊งมดคันไฟนี่ ก็คือว่า ก็คือคงจะยาก ถ้าว่ามีแต่แก๊งมดคันไฟแล้วพากันจัดตั้งไลฟ์สดเบิ่งเนาะ จัดตั้งกันไลฟ์สดเนาะ เพราะว่าคันบ่มีผู้นำ ปัจจุบันนี้แก๊งมดคันไฟปฏิเสธบ่ได้เลยว่ามีฮักแพงเป็นผู้นำ ถ้าบ่มีผู้นำคือฮักแพง นั่นหมายความว่าแก๊งมดคันไฟก็ไปบ่รอดเนาะ แล้วมื้อใดที่เขาเจ้าจะไลฟ์สดกันของแก๊งมดคันไฟ อันนี้คือเรียกเป็นน้ำย่อย เป็นน้ำจิ้ม ที่น้องฮักแพง นางคงจะฝึกฝนหล่อหลอมเอาไว้ ในเมื่อมื้อที่ไลฟ์สดของแก๊งของเขา ไลฟ์สดของกลุ่มของมดคันไฟ หรือว่าฮักแพงแบรนด์ของเขาเนาะ มันน่าจะมีอหย่างเซอร์ไพรส์บรรดาแฟนคลับแฟนเพลงหลายกว่านี้ท่านผู้ชม ข้อยกล้าเว้าได้ว่า อยู่ภายในวงสอง อันไลฟ์สดนี่บ่มีผู้ใดดอกจะไลฟ์สดแล้วจะเฮ็ดให้บรรดา FC แฟนคลับมาเบิ่งหลายพันแบบนี้นะ ส่วนใหญ่ข้อยเห็นก็ 200-300 200-300 400-500 เคยมีศิลปินระดับผู้ใหญ่ๆ ได๋ ผู้ใหญ่ๆ ได๋ อันอยู่วงสองนี่ไลฟ์สดแล้วคนเบิ่งหลักพันขึ้นไปหา 2,000 บ่มี บ่มี ถ้าผู้ใดว่ามีก็บอกมา โอ้ ศิลปินผู้นั้นเด้ ศิลปินผู้นี้เด้ เนาะ อันนี้บ่นับอุ๋งอิ๋งนะ อุ๋งอิ๋งลาวไลฟ์สดลาวฮอดอยู่แล้ว อุ๋งอิ๋งนะ อุ๋งอิ๋งนี่มันคือเอามาเทียบ เปรียบเทียบกันบ่ได้อยู่แล้ว อุ๋งอิ๋งคืออยู่ในระดับสูงอยู่แล้วของวงหนึ่งและวงสอง แต่ว่านอกจากอุ๋งอิ๋งกับบอสโจนะ ที่จะมาไลฟ์สดแล้วคนเบิ่งนะ หลายแบบนี้นะ ข้อยคิดว่าบ่มี บ่มี บ่มี เป็นอันขาด ตามที่ข้อยติดตามสองวงนี้มาซะ นี่นะ ทุกคนนี่นะ ทีแรกเจบ่าวลาวก็คิดว่าไลฟ์สดฮ้องเพลงนำกันสองคนอยู่หน้าบ้าน มันบ่แม่น มันน่าจะเป็นคลิปนี้แหละท่านผู้ชม เป็นคลิปนี้เห็นบ่ เป็นคลิปจากคลิปนี้ เนี่ย อยู่ในห้องนอนบ่ นี่ ทุกคน คันกรณีว่าไลฟ์สดแบบนี้คนเบิ่งเป็น 2,000 นี่ โอ้ ก็ถือว่าโอเคเด้ ถือว่าสุดยอดหลาย ถือว่าน้องเก่งหลาย เก่งหลายท่านผู้ชม เก่ง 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 เว้าตามซื่อว่าคนเฮาน่ะ คันถ้ากรณีว่ามันเริ่มมีชื่อมีเสียงขึ้นมาแล้ว ก็บ่จำเป็นต้องเฮ็ดอีหยังหลาย บ่จำเป็นต้องบึกบืน บ่จำเป็นต้องฝ่าฟันอีหยังหลาย เพราะว่าค คนเริ่มจำหน้าจำตา AI ของระบบมันเริ่มจำหน้าจำตาของฮักแพงไปแล้ว เฮ็ดน้อยก็ได้หลาย เฮ็ดหลายยิ่งได้หลายขึ้นตื่ม เพราะฉะนั้นช่วงนี้ข้อยว่าแล้ว ช่วงน้ำขึ้นละฮีบตักเนาะ ฮีบฝึกฝน ฮีบหล่อหลอม ฮีบโปรโมตตนเอง บ่ต้องรอท่าให้คนอื่นมาโปรโมต ฮีบโปรโมตตนเอง คือติ๊กๆ อายุหากะเพียงส่ำนี้แม่นบ่ 16 ก้าวเข้า 17 ถ้า 18 19 20 เนาะ บางคนนี่ช่วงดังของชีวิตอาจจะอยู่ใน 17 ปี 16 17 แต่น้องฮักแพงนี่อาจจะอยู่ 18 19 หรือว่า 20 ปีก็เป็นไปได้ ความดังวาสนาของคนมันจะเปิด ตาของเทวดามันจะเปิดให้เฮาช่วงอายุเท่าใด แต่ละคนมันบ่คือกัน บ่แม่นว่าเห็นเขาดังตอนอายุ 17 ปี กูก็อยากดังนำ ฝืนอยู่หั่น FC แฟนคลับพยายามผลักดัน อย่าสู่ผลักดันในเวลาที่มันบ่สมมาพาควร ที่ผ่านมาบอสโจก็เว้าแล้วว่ามันบ่สมมาพาควร มันบ่แม่นเวลา แต่ FC บางคนบางท่านพยายามยกสูงขึ้นเฮ็ดทุกวิธีทาง มันจึงก่อให้เกิดดราม่า แล้วสิ่งที่ท้าทายที่สุดก็มาถาโถมใส่ศิลปิน ทั้งๆ ที่น้องฮักแพงบ่ฮู้บ่ฮับฮู้หยังเลย น้องฮักแพงบ่ได้ดิ้น บ่อยากที่อยากจะเป็นแบบคือเขา บ่อยากขึ้นมาเท่าเทียมเขาในช่วงนั้น เพราะน้องก็เข้าใจว่าน้องเป็นเด็กน้อย เป็นรุ่นน้อง ยกสูงเขาเป็นไอดอลด้วยซ้ำไป แต่ว่าเป็นเพราะบางคนบางท่าน FC เฮ็ดเกินหน้าเกินตา มันจึงก่อให้เกิดการทะเลาะวิวาทกัน แล้วทุกมื้อนี้กลุ่มคนเหล่านั้นบ่อยู่แล้ว เหลือแต่ฮักแพงแล้วกับ FC ที่มีคุณภาพ สังเกตบ่ล่ะ เฮาย่างเป็นแบบคือหอยทากย่าง สนับสนุนน้องฮักแพงไป แล้วเบิ่งบ่ มันได้ผลกว่าปีที่ผ่านมา บ่จำเป็นต้องเอิกเกริก โอ้ย ยกสูงขึ้นฮักแพงแล้วเด้อ บ่เลย มันบ่ได้ผลซ้ำ มันมีแต่ผลเสีย แต่บัดทุกมื้อนี้เห็นบ่ล่ะ ฮักแพงก็เดินเทื่อละก้าว FC ก็เดินเทื่อละก้าว ว่าสุดท้ายมันได้ผลเด้ มันเป็นหน่อที่ผุดขึ้นจากดิน ปัจจุบันนี้น้องฮักแพงคือเป็นหน่อที่ทะลุแทงดินขึ้นมาแล้ว คือปีที่ผ่านมานี่บ่มีโอกาสที่จะแทงพ้นดินเลย เพราะถืกเขากดเขาเหยียบไว้ บ่แม่นเขาที่บ่แม่นศิลปินคนนั้นกดเหยียบเลย เป็น FC บางคนซื่อๆ มากดเหยียบไว้ จากที่คิดว่าสิผลักดันให้มันทะลุดังเปรี้ยงป้างขึ้น ถืกกดเหยียบกดทับ ด้วยความคิดที่มันบ่ถึงเวลาเทื่อ แล้วไปพากันเฮ็ด แต่มาช่วงนี้เห็นบ่ล่ะ บ่มีคนเหล่านั้นอยู่แล้ว บอสโจกำจัดไปหมดแล้ว บาดนี้สัมผัสว่าค่อยแทงขึ้น แทงขึ้น แทงขึ้น จนทะลุพ้นดินแล้ว รอท่า แต่ว่าปัจจุบันนี้มันดินนี่อ้อมอยู่คอนี่แหละ คันเทียบใส่คนน่ะ กำลังมีปาก มีเสียง มีหน้า มีตาอยู่ในสังคม แต่ถ้าว่ามันหลุดขึ้นมาเมื่อใด ฮอดแอว ยามใดมันก็สิดังขึ้นเป็นขั้น เป็นขั้น เป็นขั้นขึ้นเด้อ อันนี้คือแนวคิดของข้อย เอาหยังมาวัด เอาหยังมาชี้วัด เพราะเอามาชี้วัดคือทุกครั้งที่น้องฮักแพงไลฟ์สด ทุกครั้งที่น้องฮักแพงเฮ็ดคลิปสั้น ลงคลิปเรียล มันจะประสบผลสำเร็จหมด อันนี้แหละเป็นโตชี้วัดเด้อ อันนี้ความคิดส่วนตัวของข้อย บ่เกี่ยวกับ FC น้องฮักแพงคนอื่น จักหน่อยสิว่าไปเหมารวม โอ้ FC ของน้องฮักแพงน่ะคิดอันนั้น FC ของน้องฮักแพงคิดอันนี้ บ่ต้องเหมารวมเด้อ เป็นความคิดส่วนตัวของเจบ่าวลาว คิดแนวนั้นเนาะ ขอให้โด่งๆ ดังๆ เปรี้ยงปังแบบนี้ตลอดไป และขอให้โด่งดังกว่านี้ขึ้นติ๊กๆ ให้เจ้าประสบผลสำเร็จในปีหน้าฟ้าใหม่นี้ เอา ข้อยคิดว่าแนวนั้นแหละ คลิปนี้ขอฝากฝังไว้เท่านี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี